ជំរាបសួរលោកស្រីនិងកញ្ញាសូមស្វាគមន៍លោកអ្នកមកកាន់កម្មវិធីព័ត៌មានរបស់វិទ្យុបរិញ្ញាអន្តរជាតិ AFE នៅវេលានេះម៉ោង1រសៀលកម្មវិធីព័ត៌មានដោយអឹមរចនា ប្រធានរដ្ឋបណ្ឌិតសភាកម្ពុជាលោកសុកទូចការពារយុទ្ធសាស្ត្រដោះស្រាយបញ្ហាព្រំដែនរបស់លោកហ៊ុនសែនអ្នកសង្កេតការការប្រឡងសញ្ញាបត្រមធ្យមសិក្សាទុតិយភូមិចេញដំណើរទៅតាមមណ្ឌលនៅទូទាំងប្រទេសដើម្បីត្រៀមការងាររបស់ខ្លួននៅប្រទេសអេស្ប៉ាញមិនដល់20មួយម៉ោងផងមានការវិប្រហាភេរវកម្មចំនួន2កើតឡើងសម្រាប់មនុស្សដល់3នាក់តុលាការឧទ្ធរ៍នៅហុងកុងផ្ដន្ទាទោសកាន់តែធ្ងន់លើមេបាតកម្មឆាតលឿន លោកសុកទូចប្រធានរាជបណ្ឌិតសភាកម្ពុជានៅថ្ងៃនេះបានចេញមុខការពារយុទ្ធសាស្ត្ររបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្នុងការដោះស្រាយបញ្ហាព្រំដែនជាមួយឡាវកាលពីពេលថ្មីៗនេះថាជារឿងត្រឹមត្រូវលោកបានសង្កត់ធ្ងន់ដោយសំឡេងខ្លាំងៗថានេះគឺជាការងារពិតមិនមែនប្រឌិតឡើងដើម្បីចំណេញសន្លឹកឆ្នោតដោយការរិះគន់នានាទេយើងស្ដាប់អេងគីមហុង ការលើកឡើងរបស់លោកសុកទូចធ្វើឡើងនៅក្នុងសន្និសីទកសែតស្ដីពីស្ថានភាពព្រំដែនកម្ពុជាចំណុចតំបន់អូអាឡៃនិងតំបន់អូតាងាវខេត្តស្ទឹងត្រែងក្រោយឡើងដកតបចេញនៅក្នុងបទបង្ហាញជាង1ម៉ោងលោកសុកទូចប្រធានរាជបណ្ឌិតសភាកម្ពុជាបានគូបញ្ជាក់ថាកងទ័ពឡាវពិតជាបានឈរជើងនៅក្នុងទឹកដីកម្ពុជាមែនហើយក៏មានដែរការដាំដុះអនុផលផ្សេងៗដែលនេះមិនមែនជាយុទ្ធសាស្ត្រសម្បនិមិត្តដោយក្រុមមួយចំនួនលើកឡើងនោះទេនេះគឺជាការ
ដើម្បីជំនាញសន្តិឆ្នោតលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃច័ន្ទដើមសប្តាហ៍នេះដែរក៏បានប្រមានជាមុនថារដ្ឋាភិបាលនឹងចាប់ខ្លួនអ្នកអត្ថាធិប្បាយទាំងឡាយណាដែលនិយាយចោលថាព្រឹត្តិការណ៍ឈ្លានពានប្រទេសណាមួយមកលើកម្ពុជាដើម្បីសន្តិឆ្នោត លោកសុកទុយថាចេតនារបស់ឡាវឆោនៅលើទឹកដីកម្ពុជាដើម្បីគោលបំណងធ្វើពាណិជ្ជកម្មជាមួយវៀតណាមនិងចិនឆ្លើយសំណួរថាហេតុអ្វីបានជាកម្ពុជាចាក់លាក់តបច្រើនម្ល៉េះលោកសុកទុយថាត្បិតតែឡាវដាក់កងទ័ពនៅលើទឹកដីកម្ពុជាមានចំនួនតែ90%រហូតដល់ចំណុចប្រសពនៃការបែងចែកដែនដីរវាងខេត្តអន្តពីររបស់ឡាវនិងខេត្តស្ទឹងត្រែង របស់កម្ពុជាលោកសុកទូចថាគេមិនអាចមើងងាយសត្រូវថាខ្សោយនោះទេបើទោះបីជាចំណុចខ្លះឡាយចាញ់ប្រៀបកម្ពុជាក៏ដោយសម្រាប់លោកសុកទូចការដែលឡាវព្រមដកទ័ពចេញពីកម្ពុជាគឺបង្ហាញពីភាពជោគជ័យរបស់កម្ពុជាទាំងផ្នែកការទូតយុទ្ធសាស្ត្រនៃការដោះស្រាយនិងវិសាលភាពនៃការបង្ហាញកម្លាំងទ័ពរបស់កម្ពុជានិយាយពីបញ្ហាព្រំដែនទូទៅលោកសុកទូចបានបញ្ជាក់ពីភាពស្អាតស្អំរបស់លោកហ៊ុនសែនថាមិនមែនជានាយករដ្ឋមន្ត្រីក្នុងប
ជាមួយរយតំពួរដើម្បីទុកឲ្យកូនចៅចំនួនក្រោយបានដឹងមួយផ្នែកទៀតជៀសវាងមិនឲ្យអ្នកនយោបាយធ្វើពាណិជ្ជកម្មលើបញ្ហាព្រំដែន បទបញ្ជានិងនីតិវិធីសម្រាប់ការធ្វើបច្ចុប្បន្នភាពបញ្ជីបោះឆ្នោតនិងការចុះឈ្មោះបោះឆ្នោតឆ្នាំ2017ត្រូវបានដាក់ឲ្យប្រើប្រាស់ជាផ្លូវការហើយនេះបើតាមសេចក្តីប្រកាសព័ត៌មានរបស់កោចបនៅថ្ងៃសុក្រនេះបើតាមកោចបបទបញ្ជានិងនីតិវិធីកម្រាស់ជាង250ប្រការព្រមទាំងឧបសម្ព័ន្ធចំនួន5សាធារណជនអាចរកអានបាននៅលើគេហទំព័ររបស់កោចបដែលមានអាសយដ្ឋាន www.nelec.org.kh ចំណែកលោកអោមយិនទៀងដែលជាប្រធានអង្គភាពប្រឆាំងអំពើពុករលួយបានគូបញ្ជាក់ថាអ្នកសង្កេតការណ៍របស់អង្គភាពប្រឆាំងអំពើពុករលួយចំនួន4500នាក់នៅព្រឹកថ្ងៃសុក្រនេះបានចេញដំណើរអមទៅជាមួយនឹងវិញ្ញាសាប្រឡងបាក់ឌុបទៅទូទាំងប្រទេសដើម្បីត្រៀមខ្លួនសង្កេតការណ៍ប្រឡងការប្រឡងដែលត្រូវចាប់ផ្ដើមនៅថ្ងៃច័ន្ទសប្ដាហ៍ក្រោយនេះការថ្លែងបញ្ជាក់របស់ប្រធានអង្គភាពប្រឆាំងអំពើពុករលួយនេះបានធ្វើឡើងនៅក្នុង
ដែលមានសមាជិកច្រើនមិនមែនសម្រាប់លោកទេសូមបញ្ជាក់ជូនថាពិធីប្រកាសជាលិខិតផលិតវីដេអូរបស់យុវជនអាស៊ាននេះធ្វើឡើងក្រោមកិច្ចសហការរវាងគណៈកម្មាធិការសិទ្ធិមនុស្សកម្ពុជាជាមួយតំណាងកម្ពុជាប្រចាំគណៈកម្មការអន្តរជាតិរដ្ឋាភិបាលអាស៊ានទទួលបន្ទុកសិទ្ធិមនុស្ស
มันตรายรัฐบาลประชาชนเนี่ยในสกชลงขาดกระเจชมุทาคุณจีวินได้องค์กับเพื่อประชาอำเภอปุรลุยขอดคลุ้นตั้งปีที่ไงติดดาวประมุ่ยขาเสียหาแต่บ้านบรรจุมันต่อแต่การตลาดกาปีมาเสริมเหม่งบรรทออปีมีนกาใบทะเลวิดีโอคลิปมวยบังหันทามันตรายรูปนี้บ้านจุ่มรัดเตี๊ยประปีเนี่ยโรคซีดักเชื้อเฟื่อจุนลงมฤตขนมมวยล้านดับดอลลาร์สลาดดับบงขาดกระเจชบ้านจับประกันมันตรายรัฐบาลประชาชนรูปนี้ปิดบอดตุ่มลบอำนาจตามมิตรา33ในฉบับประชาอำเภอปุรลุยหนึ่งบอดอน
បានស្នើទៅឲ្យចៅក្រមបន្ធូរបន្ថយទោសខ្លួនពីម្ភៃប្រាំឆ្នាំមកត្រឹមដប់ប្រាំឆ្នាំវិញសំណើនេះធ្វើឡើងនៅក្នុងសវនកម្មស្លាឧទ្ធរកាលពីម្សិលមិញនេះយ៉ាងណាក៏ដោយព្រះរាជអញ្ញាបានលើកឡើងថាការដាក់ទោសម្ភៃប្រាំឆ្នាំរបស់ស្លាដំបងខេត្តបាត់ដំបងគឺតុលាការបានសម្រាលទោសឲ្យរួចហើយតាមត្រូវលោកយ៉ាមច្រិនត្រូវជាប់ទោសពី30ឆ្នាំដល់មួយជីវិតឯណោះក្រោយសវនកម្មចៅក្រមបានកំណត់យកថ្ងៃទី8ខែក
ដែលបានចូលរួមក្នុងកិច្ចប្រជុំអន្តរជាតិនិងអញ្ជើញទៅបំពេញទស្សនកិច្ចការងារនៅប្រទេសរុស្ស៊ីពីថ្ងៃគឺចាប់ពីថ្ងៃទី21បាល់ថ្ងៃទី23ខែសីហាខាងមុខនេះក្នុងអំឡុងពេលស្នាក់នៅទីក្រុងមូស្គូលោកក្រុមមន្ត្រីនឹងជួបពិភាក្សាទ្វេភាគីជាមួយនឹងសមាភិកីរុស្ស៊ីគឺលោកសេហ្គេឡាវរ៉ូវអំពីទំនាក់ទំនងទ្វេភាគីរួមទាំងបញ្ហាតំបន់និងសកលលោកដែលជាការព្រួយបារម្ភរួមក្រៅពីនោះក៏មានផងដែរការចុះហត្ថលេខ
រដ្ឋមន្ត្រីក្រសួងពាណិជ្ជកម្មបានណែនាំឲ្យផលិតករនិងអ្នកផ្គត់ផ្គង់ផលិតផលខ្មែរទាំងអស់ត្រូវអនុវត្តតាមបទដ្ឋានស្តង់ដារបច្ចេកទេសក្នុងការផលិតឲ្យបានត្រឹមត្រូវដើម្បីពង្រឹងគុណភាពផលិតផលខ្មែរឈានទៅចូលរួមប្រកួតប្រជែងជាមួយប្រទេសក្នុងតំបន់និងពិភពលោកលោករដ្ឋមន្ត្រីបានសរសើរបានលើកឡើងដូច្នេះនៅក្នុងសិក្ខាសាលាពីគ្រូយោបល់រវាងអ្នកផលិតនិងអ្នកផ្គត់ផ្គង់ផលិតផលខ្មែរជាមួយអ្នកប្រ
ដល់កម្ពុជាជាង100,000ពីមឺនដុល្លារបើតាមសេចក្តីប្រកាសព័ត៌មានរបស់ស្ថានទូតជប៉ុនជំនួយនេះនឹងផ្ដល់ដល់អង្គការមូលនិធិជប៉ុនPeople's Hope Japanផ្ដល់ទៅលើគម្រោងពង្រឹងប្រព័ន្ធថែទាំសុខភាពបឋមមាតានិងទារកនៅខេត្តកំពង់ចាមដំណាក់កាលទី3កិច្ចសន្យាផ្ដល់ជំនួយនេះនឹងត្រូវចុះហត្ថលេខានៅថ្ងៃសុក្រនេះតែម្ដងនៅឯស្ថានទូតជប៉ុនដោយឯកអគ្គរដ្ឋទូតជប៉ុនប្រចាំនៅកម្ពុជានិងប្រធានគម្រោងនៃអង្គការPeople
ស្ដីពីកំណើនប្រកបដោយស្ថិរភាពនិងបរិយាប័ន្នជាតម្រូវការនាពេលខាងមុខសម្រាប់កម្ពុជារបាយការណ៍នេះបានប្រាប់ថាពលរដ្ឋកម្ពុជាជាងពាក់កណ្ដាលនៅតែងាយរងគ្រោះធ្លាក់ទៅក្នុងភាពក្រីក្រវាសំណប់លំអិតព័ត៌មាន เศรษฐกิจกัมพูชาบานการล้างขนมอัตราประมาณปีกันดอกสัญญาประมุ่ยเพื่อร้อยจับตังปีชั่งมวยปอนด์ตามบุญร้อยเก้าสิบบุญดอกชั่งปีปอนด์ดับพรำได้กำนันนี้บานทั่วอ่อนประเทศกัมพูชาสถิตในขนมจำนำประเทศได้มีกำนันลำดับผู้จิงเก็บบ่มพอดในขนมปีพบโลกคือมีจำนัดถนัดที่ประมุ่ยได้จำนัดถนัดนี้เรียกบานช่วยกัดบรรทอยอัตราเพียบไกลเกราะอย่างถมคือปีสายสับปรำปีกันดอกสัญญาประมุ่ยเพื่อร้อยขนมชั่งปีปอนด์ดับบุญปัญไต ระบายการบอลชนิดเกมปิพบโลกเวิลด์แบงค์ได้อัมพีกาวินิชัยสถานพีประปอนจันทรายในไทยตีดับรัมปี้ไคไซฮานิบาร์ประมินท้าเชียงเปียกันดาในประจีจุนกัมพูชีได้เมียนประจำโนมาซุ่มกำรัดเทียบในไต่ประชมหนึ่งพีบงี้รองครูคอยอัดและตะกราบบรรทัดในพีบใกล้กราวิงนุบารอทับิบากัมพูชีหนึ่งพีกีเปียปอนมันประยับประยับในขนมการเปิดก้นอยู่ใบปีเป็นนี่เราฮดดอลดับช้ำขางหมก ลูกชายแอนโดกาโดบราจาประเทศกรุบกรองที่นี้เกิดพิภพโลกประจำประเทศกัมพูชาบามีประสาทหาเชียงปีตุสวัสดิ์กันล้อมหมกนี้การสำเร็จบ้านระบอบกัมพูชาในขนมกำนันเสด็จไกลนังการประสานล้างในการอรุณในระบอบประชาชนคลุ้นคือจิกาดอกกู้อ้อยก็สมกวลปัญไตการประชมเนียนนังการมีเนียเปียงหมกได้สาแต่กัมพูชามีบ่มน้อมปรารถนาจองบานการประกุบประเจนเสด็จไกลครั้งจีนมุนการบังการผลัดตะพีผลัดการก่อสร้างสถาบันเรื่อง
ក្នុងការចំណាយប្រាក់ហោប៉ៅខ្លួនឯងលើផ្នែកសុខភាពស្មើនឹង60%នៃថ្លៃចំណាយសុខភាពសរុបធនាគារពិភពលោកបានប្រមាណថាបើកម្ពុជាចង់រក្សាកំណើនប្រកបដោយស្ថិរភាពកម្ពុជាត្រូវតែផ្តល់បន្ថែមទៀតលើការអប់រំនិងការប្រកួតប្រជែងដែលជំរុញការបង្កើតការងារនិងវិនិយោគពីពេលនេះរហូតដល់10ឆ្នាំខាងមុខ ក្នុងគោលបំណងធំៗទាំងបីនេះត្រូវបានលោកបណ្ឌិតច័ន្ទសំណប់ប្រធានគណៈកម្មការរៀបចំគោលនយោបាយជាតិស្តីពីភាសាខ្មែរបានលើកឡើងថាទី1ការអភិវឌ្ឍភាសានិងអក្សរខ្មែរដើម្បីឲ្យភាសាខ្មែរបុរាណភាសាខ្មែរកណ្ដាលនិងភាសាខ្មែរទំនើបឲ្យមានលក្ខណៈជាយថាភូតភាពគឺភាពដើមនៃភាសាខ្មែរនៃដំណាក់កាលនីមួយៗទី2គឺស្មារតីអភិវឌ្ឍភាសាខ្មែរពោលគឺរៀបចំឲ្យមានគោលគំនិតច្បាស់លាស់និយាយឲ្យបានត្រឹមត្រូវតាមក្ប
ដែលមានស្នាដៃឯកក្រុមមងារនោះមានដូចជាអ្នកអក្សរោគឺសម្រាប់អ្នកពូកែខាងអក្សរវិរុទ្ធផ្ទៀងផ្ទាត់មិនចេះខអក្សរនិងចងក្រងជាវចនានុក្រមជាដើមរីឯមួយទៀតគឺព្រះវិទូសម្រាប់អេសរជនដែលបានបង្កើតចងក្រងស្នាដៃឯកតាក់ទងនឹងភាសាលើពីនេះគណៈកម្មការនឹងរៀបចំឲ្យមានមាសលៀបគឺប្រាក់ឧបត្ថម្ភប្រចាំខែសមទៅនឹងកម្រិតរបស់គាត់តាមរយៈគុណនយោបាយនេះអាចឲ្យគាត់រស់នៅប្រកបដោយភាពថ្លៃថ្នូរមិនចាំបាច់រកអាជ
ពីបដិមានដោយអឹមរចនាវាសំណប់លំអិតបដិមាននៅក្នុងសម័យអាណានិគមនិយមបារាំងពួកបារាំងចង់ឲ្យផ្លាស់ប្ដូរអក្សរខ្មែរទៅជាអក្សរឡាតាំងវិញតែទោះបីជាយ៉ាងណាមិញក្រុមព្រះសង្ឃមានដូចជាអាចារ្យហែមជៀវព្រះអង្គប៉ាងខាត់និងកវីអ្នកប្រាជ្ញខ្មែរនៅពេលនោះបានប្រឆាំងតវ៉ាមិនព្រមដែលហេតុខ្លាចបាត់បង់អត្តសញ្ញាណជាតិខ្មែរ សូមងាកមកជម្រាបជូនពីព័ត៌មានអន្តរជាតិវិញម្ដងនៅអេស្ប៉ាញមិនដល់20៤ម៉ោងផងមានការវិប្រហាភេរវកម្មចំនួន2កើតឡើងក្នុងទម្រង់ដូចគ្នាគឺរថយន្តបើកបុករះទៅលើវងមនុស្សទី1គឺនៅទីក្រុងបាសេឡូណាអំពើភេរវកម្មកើតឡើងនៅល្ងាចថ្ងៃព្រហស្បតបណ្ដាលឲ្យមនុស្សស្លាប់13នាក់និងជាង100នាក់ផ្សេងទៀតរងរបួសក្នុងហេតុការណ៍នេះប៉ូលីសចាប់បានជនសង្ស័យ2នាក់ចំណែកម្នាក់ទៀតដែលជាអ្នកបើកបររថយន្តបានរត់គេចខ្លួនរ
ដែលបានបញ្ជាឲ្យមានការបាញ់សម្លាប់ជនសង្ស័យ 4នាក់ខណៈជនសង្ស័យម្នាក់ទៀតត្រូវបានបាញ់ឲ្យរបួសផងដែរក្រុមជីហាតអង្គការរដ្ឋអ៊ីស្លាមបានចេញមុខមកទទួលខុសត្រូវថាខ្លួនគឺជាអ្នកនៅពីក្រោយការវាយប្រហារភេរវកម្មទាំងពីរនេះ
អាមេរិកនិងជប៉ុននៅថ្ងៃប្រហោះម្សិលមិញបានពិភាក្សាគ្នាអំពីការពន្លឿនកិច្ចចរចាស្ដីពីពាណិជ្ជកម្មទ្វេភាគីកិច្ចប្រជុំនេះធ្វើឡើងបន្ទាប់ពីលោកប្រធាននៃអធិបតីដូណាល់ត្រាំបានសម្រេចដកខ្លួនចេញពីកិច្ចព្រមព្រៀងពាណិជ្ជកម្មស្ដីពីការដោះដូរសេរីអន្តរប៉ាស៊ីហ្វិកឆ្នាំ2015ជាមួយបណ្ដាប្រទេសនៅតំបន់អាស៊ីប៉ាស៊ីហ្វិក តាមពីថ្ងៃប្រហោះម្សិលមិញសេតវិមានអាមេរិកបានប្រកាសពីកិច្ចព្រមព្រៀងថ្មីមួយដែលនឹងអនុញ្ញាតឲ្យកសិករអាមេរិកនាំចិញ្ចឹមសាច់ជ្រូកទៅអាសង់ទីនជាលើកដំបូងនៅក្នុងរយៈពេលម្ភៃប្រាំឆ្នាំតាមការប៉ាន់ប្រមាណអាមេរិកអាចស្វែងរកចំណូលពីទីផ្សារសាច់ជ្រូកអាសង់ទីនបានប្រមាណជាង10លានដុល្លារក្នុងមួយឆ្នាំអនុប្រធាននៃថ្ងៃប្រហោះម្សិលមិញលោកមៃក់ផេនសដែលបានជួបចរចាជាមួយនឹងប្រធាននៃថ្ងៃប្រហោះម្សិលមិ
ដែលបានធ្វើបាតុកម្មនៅក្នុងប្រទេសថៃបង្ហាញពីការតាំងចិត្តយ៉ាងមុតមាំរបស់រដ្ឋបាលលោកត្រាំក្នុងការទម្លាយឧបសគ្គពាណិជ្ជកម្មអន្តរជាតិដើម្បីបម្រើប្រយោជន៍ដល់ប្រជាជនអាមេរិក នៅហុងកុងមេដឹកនាំវ័យក្មេងបីរូបនៃចលនាឆាត់លឿងដែលបានធ្វើបាតកម្មនៅទីក្រុងហុងកុងបានការពីឆ្នាំ2014ត្រូវបានតុលាការឧទ្ធរណ៍ប្រកាសផ្តន្ទាទោសឲ្យជាប់ពន្ធនាគារពី6ទៅ8ខែការសម្រេចយ៉ាងដូចនេះនឹងបិទផ្លូវហាមិនឲ្យមេដឹកនាំវ័យក្មេងជាងគេគឺជូសូវងអាចឈរឈ្មោះធ្វើជាបេក្ខជនតំណាងរាស្ត្រនៅក្នុងការបោះឆ្នោតសភានាពេលខាងមុខឈៀងបុផាជួនព័ត៌មាន នៅតុលាការឧទ្ធរណ៍ហុងកុងជូហ្វាវងហើយនឹងមេដឹកនាំវ័យក្មេងពីររូបសិនទៀតបានទទួលរងការផ្តន្ទាទោសធ្ងន់ជាងនៅតុលាការដំបូងនៅខែសីហាឆ្នាំមុនយុវជនវ័យក្មេងហុងកុងទាំង3រូបដែលមានជូហ្វាវងផងធ្លាប់ត្រូវបានតុលាការដំបូងហុងកុងផ្តន្ទាទោសឲ្យជាប់ពន្ធនាគារ3ខែជាទោសខ្ពស់នៅក្នុងបទចោទប្រកាន់ថាបានដើរតួនាទីសំខាន់នៅក្នុងចលនាបដិវត្តឈ្មោះថាឆាត់លឿងកាលពីឆ្នាំ2014 ដោយសារតែយល់ឃើញថាស្ថានទម្ងន់ទោសស្រាលប្រកាសដោយតុលាការដំបូងរដ្ឋអាជ្ញាហុងកុងបានសម្រេចប្តឹងបន្ទោសទៅសាលាឧទ្ធរណ៍ជាទីដែលចាក់ក្រមនៅថ្ងៃប្រហែលម្សិលមិញបានសម្រេចផ្តន្ទាទោសឲ្យមេដឹកនាំបាតកម្មលោកវ័យក្មេងរបស់ហុងកុងជាប់ពន្ធនាគារពី6ទៅ8ខែអង្គការការពារសិទ្ធិមនុស្ស Amnesty International បានបរិហារហើយនឹងចាត់ទុកការសម្រេចរបស់តុលាការហុងកុងថាធ្វើឡើងដើម្បីសងសឹកប្រឆាំងនឹងសេរីភាពបញ្ចេញមតិពីព្រោះតែដឹងថានៅហុងកុង ជនដែលធ្លាប់ជាប់ពន្ធនាគារពី3ខែឡើងទៅត្រូវច្បាប់ហាមឃាត់មិនឲ្យមានសិទ្ធិឈរឈ្មោះជាបេក្ខជនតំណាងរាស្ត្រនៅក្នុងរយៈពេល5ឆ្នាំនៅខែតុលាខាងមុខជូហ្វាវងនឹងមានអាយុ26ឆ្នាំអាយុស្របច្បាប់ដើម្បីឈរឈ្មោះនៅក្នុងការបោះឆ្នោតសភាហុងកុងក៏ប៉ុន្តែដោយទទួលទោសចំពន្ធនាគារ6ខែជូហ្វាវងដែលធ្លាប់ប្រកាសចង់ឈរឈ្មោះនៅក្នុងការបោះឆ្នោតនាពេលខាងមុខនឹងត្រូវខកបំណងប្រជាជនដែលរួមគ្នាគឺម
ហើយនឹងបន្តធ្វើការប្រឹងប្រែងដើម្បីរកឃើញអ្នកដែលជាជនហុងកុងដែលត្រូវតុលាការផ្តន្ទាទោសឲ្យជាប់ពន្ធនាគារនៅក្នុងបទរៀបចំប្រមុខដុំមនុស្សដ៏ខុសច្បាប់កាលពីថ្ងៃទី21ខែ6កញ្ញាឆ្នាំ2014កាលនោះ ប៉ាតកោដែលដឹកនាំដោយយុវជនហើយនឹងសហគមន៍បានលើកគ្នាចូលទៅកាន់ការអាកាសរដ្ឋបាលដើម្បីតវ៉ាប្រឆាំងទៅនឹងឥទ្ធិពលរបស់ក្រុងប៉េកាំងទៅលើរដ្ឋបាលហុងកុងក្រុមប៉ាតកោបានកាន់កាប់ផ្លូវនៅក្នុងសង្កាត់ពាណិជ្ជកម្មហុងកុងជាង២ខែដើម្បីទាមទារឲ្យរដ្ឋបាលហុងកុងរៀបចំការបោះឆ្នោតសកលជ្រើសរើសចៅហ្វាយក្រុងដោយគ្មានអន្តរាគមន៍ពីក្រុងប៉េកាំង ក៏ប៉ុន្តែការទាមទាររបស់ពួកគេត្រូវបរាជ័យហើយនឹងរងនឹងការបង្ក្រាបដែលហិង្សាពីប៉ូលីសហុងកុងនៅថ្ងៃម្សិលមិញដែរក្រសួងយុតិធម៌ហុងកុងបានបដិសេធថាការសម្រេចរបស់តុលាការគ្មានជាប់ពាក់ព័ន្ធទៅនឹងហេតុផលនយោបាយនោះទេ Vichu Barang RFI Phnom Penh 92 MHz Siem Reap 92 MHz Bat Dam Bong Krung Prasianu Nang Kampong Cham 94.5 MHz លោកអ្នកស្ដាប់ជាទីមេត្រីជាបន្តទៀតនេះគឺជានាទីព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃរបស់សឿងភិរៈដែលនឹងជម្រាបជូនលោកអ្នកថាបន្ទប់ស្ថានភាពនិងអវត្តមានក្នុងការតាមដានដំណើរការបោះឆ្នោតឆ្នាំ2018នាទីទស្សនៈព្រឹត្តិការណ៍កម្ពុជារបស់ញឹមសុផលអំពីជំជិតចិនកាន់តែច្រើនយកទឹកដីកម្ពុជាជំរិតទាបប្រាក់តាមអនឡាញតាមមកពីហេតុអ្វីនាទីទស្សនៈព្រឹត្តិការណ៍ពិភពលោក កៅឆាយ៉ានឹងលើកឡើងថាមូស្គូនឹងគៀវច្រានចោលការចោតគ្នាថាជាអ្នកជួយកូរ៉េខាងជើងឲ្យមានម៉ូទ័រសម្រាប់បង្ហោះមីស៊ីលនាទីដែលសម្រាប់ព័ត៌មានរៀបចំជូនដោយអេងគីមហុងនិងចុងក្រោយលោកអ្នកបានស្ដាប់នាទីសកម្មផ្នែកនៅប្រទេសបារាំងរបស់ឈៀងបូផាព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃ
ในบรรทุกสถานการณ์บานเลือกหลังทาระหดหมกดอเป็นนี้มันเมียนดำรอยนามวยดับบังหางทาบรรดมองกาเชียงสายสับสะบันอาจหนึ่งทัวการร่วมขณีดำใบคลอมเมือกาบชนาทจุดต่างดำนางเรียนในชนามปีป้อนดับปรำใบทางมุกนิตีขณะปะกันอำนาจบานบังหางกาก้มตรอจมพัวจำนัดกามันไอบรรทุกสถานการณ์ทัวสักกรรมเพียบจำนายดำนางเรียปะประชังเวนทาอาวตมีนในบรรทุกสถานการณ์หนึ่งชโลบัญชังอัมปีลมหอประจิตปไตในกัมพูชีกันแต่โต ตัวตื้อตัวตื้อให้ส้มอ้อยลูกใส่โรนัสมิดอันดรากุมเสียงเพร่จูนสิกเดริกามันตบสถานการณ์ได้จีบันดอมองกาสังกุมสีเวลเชียงสายสับสาบันหนึ่งเหมือนอาจมีสกรรมเพียบระบบคลุ้นติดตีสำหรับคลอมมือกาบชนะจุดตั้งดำนางเรียเนชนาปีปอนดับปรำใบขมุกนี้นี่บัดตามลูกซ้อมกุนเทมีอัตตะสมาชิกบรรทุกสถานการณ์หนึ่งจีประเทศอังกาอับชิกระหนึ่งยุติทว่าในเฟกลูกซ้อมกุนเทมี บาลตามสมัยที่ผมทำเซ็งสอดอะไรประการต่อที่เป็นนั่นแหละซึ่งหากเซ็งมันอ่านยากประการที่ถูกทางการต่อที่เรื่อยโดยเฉพาะไฮไฮมาตัวเป็นนักเรียนคมชื่อผู้ทำเซ็งตัวอัปปานนั่นนะครับเนี่ยเป็นเราอีกสองโดยเฉพาะเมื่อตามการสัมผัสกับทอมหรือว่าตรงการเรียนตรงทางการไปจากตรงทางการนั่นคือว่าเรื่องมันอาจจะการตามที่ด้วย ในประเทศไทยดับปรำปีคาไซฮะลูกใส่โรนัสมิดเนรีกาปิเซอองกาสหประชาชาติบานจูบสถาบันก็จบบ่ให้ลูกใส่บางห้าจังงอระบบลูกใส่จูบเป็นเพียบสลับฉบับระบบบรรทุกสถานการณ์นี่นี่บาตามลูกของปุถีเนรนอมเพียบก็จบบ่ แต่ก่อนมันตุ๊กสังการนี่ก็จะบอกกับบ้านชายบังพลีให้ไอ้ตอนเป็นบรรทุกที่ประเทศลูกบ้านชายบังพลีท่าบรรทุกสังการนี่ไอ้ฮอตบ้านจบบัญชีในกระทรวงมหาดไทยให้บรรทุกสังการนี่ไอ้บ้านดักตรงเรียนในเนี่ยสเก็ตการให้การดักตรงเรียนนี่ไอ้ก็เหมือนในที่นักสเก็ตการบอกบรรทุกสังการได้คือที่นักสเก็ตการบอกองค์การในรัฐบาลได้ลูกบ้านจบบัญชีให้ในเพื่อได้ องค์การในมุ้ยบานเพื่อการจบบัญชีส่งด้านเนี่ยเกิดการเขาโคจบอลเคยทำเมียนวัดแต่เมียนระบบบรรทุกสังการได้อดเมียนการจบบัญชีหนึ่งส่วนมาตีโคจบอลกับบานทวนคัดเลือกอันต่อมุ้ยจุดเด็ดตัวทางบรรทุกสังการนั้นทางส่งเอาอันหัวตัวทางฉบับบานในทางอันหัวตัวจบชั่วโมงในกระทรวงมาตีต้นนะโดยตัววิ่งที่ทางอดเคยมีการจบชั่วโมงเต้ กาปิกไซติบูนคายกระดาษรถมนตรีกระทรวงมหาดไทยบานเจ้าหลิกขจมนุนปีปรับเอาลูกซ้อมก้นเทมีประเทศองค์การในเฟซหนึ่งลูกกลุ่มปัญญาในยุโรปประดับองค์การคอนเฟลท่ากาบังการบรรทุกสถานการณ์ได้ปิจาบชนะจิรุกรมศักดิ์สิทธิ์คมสังกัดชนะปีบอลดับปรำปีคือจิกาอนุวัตตุยจึงนั่งบัตรปัญญาในฉบับได้ปีสมาคมหนึ่งองค์การเหมือนเมรัฐาพิบาล สิกดในลิขิตบันปรับอัปเปอร์เทียนองค์การแต่งปีเติร์กบรรทุกสกรรมเพียบข้อฉบับระบบบรรทุกสถานการณ์หนึ่งตระอันวัสกรรมเพียบระบบคลุ้นในบานตรำตรึงจำนัดการเจงปีกระทรวงมาเพื่อตุบสกัดสกรรมเพียบระบบบรรทุกสถานการณ์การหลังกล้าปีประกาศระบบลุ้นในยุโรปมันไตรหุ่นซานการปีจ้องคายมิถุนาลุ้นในยุโรปมันไตรหุ่นซานตาเอาไว้เติร์กดาวท่าบรรทุกสถานการณ์ ได้ขนมประมาณไงดิบานทั่วอาบัวอย่างคลั่งเฉื่อยมวยนั่งลักกระเป๋าในกาบอชนาบรรทุกสถานการณ์บานจบชั่วโมงในกระทรวงมหาดไทยรื้อเต้ในสยามในเย่ขนมตะนะเชื่อในยุครัฐมนตรีในบริจีนาจักกัมพูชีแต่เติร์กแต่อันวัดในฉบับมวยบัญชาเยื่อบานดังเฮยถ้าอังกากระรัฐบาลมวยบานจบชั่วก่อนแต่ระบบดาวท่าบรรทุกสถานการณ์ ได้เลือกแล้วองค์ปีได้จึงเนี่ยเขาก็ว่าตัวเลือกคณะกรรมการเชียร์เตรียมจอมการบอชนาตาผู้เกี่ยมเมียนซึกบังเกิดในตีตั้งแบบนี้หรือก่อตีตั้งแบบนี้เชี่ยมูลค่าบัญชีในโกลกาปฏิบัติบ่อประสันบายางโดยเฉพาะกระทรวงมหาดไทยจัดการบังต้นเนื้อไว้ได้ผู้เกี่ยมบ้านนั่งกับผู้ฟื้น ลูกสุยาระเนี่ยนอนเปียกขณะปะการอำนาจเหมือนเจ้าท้าเอาไว้ได้เหมือนสอบฉบับกู้แต่เติร์กบ้านลูกบำบัดจาวบ้านบงเลยประตูสั้นก็สะดมนอนแบบบางยืงจิตวิเศษสำหรับยุโรปไทยกับบ้านประกาศหายไอ้คางกระทรวงมหาดไทยก็เกี่ยวกับการจัดพิธีการได้จึงจึงพูดขณะปะยืงยังโยธาไว้ได้เหมือนมีสอบฉบับกู้แต่เติร์กบ้านลูกบำบัดจาวแต่ไม่เอาไว้ไปถึงอ่อนกระทรวงคมยึดตาบ้านหล่อ
ให้นั่งสิบปีบอบเย็นจนน้ำเชื่อมไปมีคนเพียบเนี่ยนำนางเรียกกระนาปะประช่างลูกมาโมนีวันหรือหลังท้าอวตมีนระบบบรรทุกสถานการ์คือบังห้างท้าลุมห่อประจิตปไตในกัมพูชีกันแต่โตเตอร์โตเต้าให้ลูกสมอายลูกใส่โรนัสมิดอันตรากุม ในสอบเจ้าเคยข้าลำพอมีสุขใจในสอบหมายเป็นการเป็นตัวเต๋อนะจังกูแต่ตำนานที่เต้องการถัดจิตนั้นกูแต่ชมรมจะไม่เอ่ยมีนตุสถานการณ์ในแต่สมาการหรือบานรอประสาทุธาตุสถานการณ์ที่เชื่อองการมุ้ยแต่รวมเนี้ยรวมเทียนลำไปด้วยจะนะเอาการประชมนั้นเวียนกา สังเกตจุดเตอร์อาจจะรู้จะไม่เอาการบอชนาทั้งเวียนยังมุนเปิดบอชนาทหนึ่งในบอชนาทหรือก่อนบอชนาทนั่งเอาเวลาออกภาษาให้อาจจะพูดจะออกเบียบานแบบลูกสามคนที่นี้เป็นเจ้าท่าบรรทุกสานกาคือเจ้าบรรดาองค์การจีนซาซับให้ฟื้นการแต่เปิดบอชนาทแต่ผ่อนนอกเป็นตัวมันหันยาหน่อยเจ้าตัวไปที่องค์การแต่งสายสับนั่งที่องค์การสอบสวัสดิ์หน่อยองค์การสมาชิกมีสวัสดิ์ทำเสร็จแล้วมาแท็กเรามาฟื้นการจุ่มเรือ การสืบสวนการนั้นมันเอาไปช่วยตัวเอาอย่างกระทรวงฉบับมารอที่แต่กระทรวงฉบับนั้นยังกระทำมันจับไปลองมาว่าโดยสารอยากให้ใครจะไปกับบอชนาทลองดองจากการเงินกระทรวงการนั้นยังเงินประกันไปองค์การเงินมีรับรับดูไว้หนามาอะไรเงี้ยโดยยังกระทรวงฉบับจริงเลยลูกบรรดาเมียนี้เนี่ยศึกษาปีการอภิวัตสังคมกัมพูชีบานสังเกตเกินท้าบรรทุกสถานการณ์เมียนตุนิตีสำคัญในโครงการโจรวมสังเกตในโครงดำเนินการบอชนาทโครงโปรติกกัมพูชี ยังมือปีตัวเด็กที่บอกประตูชานการนั่นคือเดียร์สำนักสำคัญรุ่งรองชาประตูชานการบานบอกเป็นตัวเด็กที่ขนมเรียนเกียร์สังคมสิบเอ็ดจะไปโจรวงในโครงการสูตรเป็นนักเรียนการวัดชนาวตาจังอันนี้เดียร์ใส่เป็นการอยู่เคยบอกเราทำบาลเลยนะแต่ที่ก็สำนักบอกย้ำคือประตูชานการนี่คือเกียร์ประตูองค์การสังคมสิบเอ็ดแต่บุยกุศลแต่ชาวแต่ช่วยการจมวยหนึ่งเกียร์ตอนการวัดชนาวจังเลยเป็กละเราทำบาลให้ไปเชียนเรียนอารมณ์ประตูชานการนี่เกียร์ประตูได้รุ่งคานเราทำบาลอย่างนั้น จำนายลูกความผุดเทียเนี่ยน้องเปี๊ยกขณะการบริการชีวิตจอมกาบอชนาทบานหนึ่งท้าก็จะบอกปีบ้าตัวยกเนื้อเป๊ะได้กรมมุ้ยนี่เย่ปีปัญหาขนมกาบอชนาทแต่ครูนไอ้เหมือนสลบหนึ่งฉบับและสิ่งในการนั่งระบายการแบบบางสังหารใจนี้คือเจียเอาไว้แต่บานหนึ่งล้างทาจิกาโจรู้มั้งนะบ่าปัตย์กรงเนียนชาบานเป็นจอมกาบอชนาทคือยืนฝึกกาได้ยืนฉบับเย็นเก่งสีนะ บางจังในเป็นได้ละกรมมวยได้เลือกลายอัมพีปัญหาใช่ใช่จะป้อนนักการบัญชีนั้นปัตย์ในเป็นได้ในน้องเองมันสอบหนึ่งฉบับเต้นุ่งให้ได้เชียร์ปัญหาฝ่ายโคจรบอบปีบานนักการตัวเยอะเลยลูกสุยาระในน้องพี่กระนาปะปริจิจุนกัมพูชีเหมือนเจ้าท่ากันลองบอกหากมันมีลัตภาพเอาไว้จานเจนปีบรรทุกสถานการณ์ตีลูกยาระท่านลูกมันบ้านเคยบรรทุกสถานการณ์ฝึกการจมรุ่นเอาประจิตปัตย์กันแต่เรื่องมอมตี ยมโดยสารประตูสถานการณ์มันมีอะไรได้ชีพการมันเจ็บสอบสับไอ้จุกยมตัวโยนเครื่องช้าจิมันมีระดับพอเลยจานชิงปีประตูสถานการณ์ตีกลายบีอาการเกิดตัวเมื่อปองให้แบบปูนนั่งยืนก้มมันตั้งทักทีทั่วไอ้ไอ้เมาจิตทอดีอยากก็สังคมหรือก็จมรุ่นไอ้เจตปไตนั่นก็กันหนังมอมหรือกันแต่มีคนเพียบนั่งยืนตอนเคยมีจุดไหนก็บอกเกิดตี ลูกมามุนีวันดำนางรีกนาปะส่องกุชิตหากาโจรวมสังเกตการระบบองค์การกราบรัฐาปิบาชีดหนึ่งอันตรชีดคือมีสระสำคัญนักหนึ่งขนมนาคาบอชนัดสำหรับประเทศประชาธิปไตยน้องสังเกตจิตตุเตอร์กันนะกาบอชนัดในขนมประเทศแต่ประกันโยกคูลกาประชาธิปไตยคือกาโจรวมสังเกตกาปีตะกุมชีดหนึ่งอันตรชีดวิจิกาจำปาจมพอดแต่ ได้ในขนมสกุลเจตสไตรกาการบอชนาทมวยได้มีการชูรูมสกิดการเชิญปีสะกุมชีดหนึ่งอันตรชีดอันนั้นมีประชาชนการบอชนาทมวยได้มันมีการชูรูมสกิดการบ่ลูกซ้อมคนที่มีประเทศอังกฤษเลือกหลังท้ากรมองค์การสังคมสิบเวิลด์ได้มีจริงสายสถาบันนี้นึกบำบัดขี้เนื้อฝึกการเรียงเรียงคล้วนดับใบตามดำเนินการบอชนาทเนื้อชนะปีปอนดับลำไส้ขมุกนี้
Nhưng mà trong bằng đông ông ca phải trả sụp hàng ca để biến tay sụp ông ca lọ màu đó. Cho nên tôi khuyên ca như ca tôi kể ca bóng sọ bởi đây. Còn tay dương ông nhân bàn chung khía thì kia xa bị chung chung khía càng như chung khía tư tôi chạy ra lại xa ông ca thì hình xuống đó rồi. Lúc xong cùng thầm này, bình dốt bị bởi sự thật hiệp ca nghĩa cao bế ông ca sẵn cùng dì vợ tiếng ốc lên bắt đồng khía thư ca sẵn rạp ông kết ca bọc nào. ยังสั่งงานทำมวยอ่ะมั้งแต่ก็แค่การสั่งใช้กับน้องสั่งงานทำมวยคือการน้องดาวไอ้ที่ทำน้องดาวไอ้ทำมวยก็จะทำแบบคือเรื่องนี้ยังยังยังการที่สั่งมาไปรีพอร์ตไอ้นี่ไปเจอมาสั่งงานทำมวยได้ยังมาไปเจอทำแบบไอ้นี่คือทำมวยดีแต่ในไทยได้ยังมีครูให้ยังบ้านไหนมีครูยังมีคือชูประชุมเรื่องรองสัปดาห์แต่ไป ที่อาจจะเลือกที่เป็นเพราะในแต่ในเหตุการณ์ยังเราคืนอยู่เรื่องรักไงก็นะเหตุนั้นที่อาจจะมีครูสัตว์ที่ต่างเงี้ยก็มีตัวแรกว่ากาผมดีเนี่ยเหตุการณ์ต่อชวนใจอะไรเช่นได้โดยยังมาชุ่มเรื่องยังไปเนี่ยเหตุการณ์นั้นจะมาชวนเนี่ยก็มาบุกเนี่ยเลยใจอะไรน้ำมวยยังตัวเองท่านก็ยังพิจารณาจะไล่ยังอัดนั่งเป็นในองค์การมวยมวยต่อไปในใจอะไรนะครับในแค่นั้นหนึ่งประมาณเนี่ยยังไงวะ สำหรับการบัญชาการของมุกลูกบรรดาเมียนี้ปรับอ้อยองค์การสังคมสิเวลเตรียมใจสิกรได้คลายการดำเนินคณิตจมุ่ยหนึ่งองค์การอันตรายชิดเด็ดเดียดนำไปกับไอรัฐทับปีบ้านจับกลมหอบชุดทาวีอาศัยเกลือวิธีสร้างในการคือการระบบกรมมวยมวยเดินมาซึ่งเกี่ยวกับกรมมวยมวยใจเชียร์แต่เพื่อแต่ตามจิตใจเรียนรู้เขาต่อใจสิกรได้ปากกา นี่คือการลงทุนแบบนี้เนาะแบบนี้จริงจะได้ปากกาคือประสบการณ์การที่ต่อต้องมีความรู้เยอะของจริงปากกาแต่จะไอ้ยังจำทุกสัญชาติมวยทั้งเนี่ยในการอ่านเขียนว่าเขาจริงจะได้ปากกาเป็นนักเรียนอันนั้นเราทำว่ามันจับผมเอาเงินบาทไม่ไปไปได้เงินจริงมากให้เราไปได้นักเตะอันตรายที่จริงมากเอาเงินบาทจังหวะที่อาชีพเงินได้ การวิธีนิสสะการโอปธรรมดอยสลาอันตรายเชียดบลูเบิร์ดจีสลาไอเกตเต้คางเอาปรุมหนึ่งอภิบดกมาโต้ได้พัดดอลปาริยากาศศึกษาหนึ่งการไทยตอมละอต่อตัวจอชมูโกมาปีอายุปีฉน้ำดอลประมวยฉน้ำจมูกการวิธีศึกษามาเตยอันตรายเชียดคือยกตามสตองดาโปรเตอองกฤษสินเวนจูจีกรมหุ่นลูกกาเฟทอมาเชียดเชียดโมเกหนึ่งมีตะบุกุศลการบุชีกรมหุ่นคูลิงฟิมมีตัวตัวบัตสติกเฮอร์บันทอยกับดายขนมรถยนต์หนึ่งขนมอาคีดอมมีนประสิทธิภาพบอดมีนมาแถมส่งแต่ตรงในโทร
ជនយុវនារីខ្មែរ ISI Palm ផលិតផលសង្កសីពណ៌គុណភាពខ្ពស់ផលិតដោយបច្ចេកវិទ្យាជប៉ុននិងអូស្ត្រាលីវត្ថុធាតុដើមស្តង់ដារអន្តរជាតិ ISO 9001:2008 ISI Palm ជាប់ធន់ជានិរន្តរ៍ ISI Palm ផលិតផលរបស់ក្រុមហ៊ុន ISI Steel និងថ្នាំផ្សិតត្រីកូដេម៉ាប្រើថ្នាំផ្សិតត្រីកូដេម៉ាចំណាយតិចចំណេញច្រើនទាំងសុខភាពនិងថវិកាព័ត៌មានបន្ថែមសូមតាក់ទងលេខទូរស័ព្ទ012 588 135និង012 599 246ទស្សនៈព្រឹត្តិការណ៍កម្ពុជាករណីជនជាតិចិនដែលបានចូលមកប្រទេសកម្ពុជាហើយប្រព្រឹត្តបទល្មើសជំរិតទារប្រាក់តាមអ៊ីនធឺណិតកាន់តែកើតមានច្រើនទៅច្រើនទៅក្នុងមួយឆ្នាំមួយឆ្នាំករណីជនជាតិចិននេះត្រូវបានគេបង្ហាញតាមរយៈការបង្ក្រាបទ្រង់ទ្រាយតូចមធ្យមនិងទ្រង់ទ្រាយធំដែលមានមនុស្សចាប់ពី50នាក់ឡើងទៅដល់100នាក់និងច្រើនជាងនេះរហូតដល់ជាង200នាក់ក៏មានវានឹងធ្វើឲ្យប៉ះពាល់ដល់មុខមាត់ប្រទេសកម្ពុជាប្រសិនបើករណីនេះនៅតែបន្តកើតមានដោយមិនមានការពង្រឹងការអនុវត្តច្បាប់ឲ្យបានមើងម៉ាត់ចំពោះជនបរទេសទីនោះសំស្ដាប់បរិភិរបស់ញឹមសុផលកាលពីថ្ងៃពុធកន្លងទៅប៉ូលីសខ្មែរនៃនាយកដ្ឋានប្រឆាំងភេរវកម្មនិងឧក្រិដ្ឋកម្មឆ្លងដែនក្រសួងមហាផ្ទៃបានឆ្មក់ចូលទៅក្នុងខុនដូមួយកន្លែងស្ថិតនៅក្នុងខណ្ឌទួលគោករាជធានីភ្នំពេញនិងឃាត់ខ្លួនជនសង្ស័យជនជាតិចិនមានស្រីមានប្រុសចំនួន230នាក់ដោយរួមទាំងវត្ថុតាងសម្រាប់ធ្វើសកម្មភាពជាច្រើនប្រៀបបានការិយាល័យធ្វើការមួយដែលមានបុគ្គលិក
ถือการรวมเคลียร์อย่างหอมหุ่น การปิดไงตีปีไซฮะจนสงสัยได้จีจนเจียดจันจำนวนเจียงปีรอยเนี่ยได้ครั้งการณ์ในโดยขณีนี้ก็ตระบาลจับขลุ่นบรรจุเตอร์ปฏิจันได้กึดแตงเลืองนิตย์การณ์ในจนเจียดจันเพื่อสกรรมเพียบจับจุมรดตามประปอนอังเทอร์เน็ตเมียนจราเจียงมวยปอนเนี่ยนี่บักกึดจับตังปีชั่นปีปอนดอกมวยหมอกกี่อาจจับอารมณ์ถ้า กรณ์แต่เปกดาวคายใส่หานี้ปัญหาจนจิตจันจุมรติประตามประปอนอังเทอร์เน็ตเมียนระหดดาวเตอร์ปีกรณีเตอร์หอยกรณีนี้เตอร์เกิดหาอาจเนื้อเมียนบรรทออติดแต่ให้ดับใบบานเชียร์เมียนกรณีกรมมหัศจรรย์โจจัดปราบปรักตะใดคอมพิวเตอร์เพื่อเชียร์มูลฐานดับใบจุมรติประตการบอร์ติแบบนี้จิกาปุตปัญหาจนจิตจันเพื่อสกรรมเพียบจุมรติ ตีประตามประปอนออนไลน์ในขนงประเทศกัมพูชีเจียบันตอบันตอบแบบนี้บานเจียอติปุลตะดอลมุกมอดประเทศกัมพูชีได้ประสันเจียในเยปีระบายกาอุกระตะกรรมประจำชั้นนำได้ทั่วลางดอยรอดนิมวยนิมวยในสมาชิกองค์การสหประชาชาติ มีนมูลเหตุมวยจำนวนได้อาจในเยบานทาจอบแต่ปอนต์ตนึงปัญหาดีนุกือเพียบทูระลงในการอนุวัติฉบับหนึ่งสันติศักดิ์ในกัมพูชีสำหรับจนบอร์เต้ประบานเกบันโตบาตุนาเชียเมียนการเดือกลางทาปุ๊อุกระตะจนจันแตงนุบานเพื่อสกรรมเพียบจับจุมรติประตายจนเจียจันปุกีหรือจนเจียไอเตียมันแมนกัมพูชีก็ได้ ตามธรรมดาการเพื่อสกรรมเพียบจุมรติประตามประปอนออนไลน์นี้ตระบานเพื่อล้างดอยเมียนการีจอมบรรดาการเงียตรมตรึโดยเจตรตอบรรดาปัจจัยบัญชีในเลือดตีตังดาปุกเกจูสนะเนอัญญาบันอาชีวกรรมบันการเงียสำหรับจุนบอร์ติหนึ่งสุปลพิบในการสนะเนอระบบจุนบอร์ติในขนมประเทศกัมพูชีมันตระบานกรุกรองดอยหมดจอดเจียให้นอมอเมียนจำนวนจนหลักประหารจราน การกรุ๊ปรองปัจจัยบัญชีประปอนอังเทอร์เน็ตกัมพูชีในมณฑลเริงมอมจีพีเซกาปราประปอนการตุรสับดาวิมนุษย์มันเนี่ยอาจติ้งหนึ่งปลาบานจราสิมการ์ดหอยเนี่ยปราประคละมันเมียนกาบัญเจาะอัตสัญญาณฉบับหล่อจิตุเตกัมพูชีไต่หมดธนาภิบจำพวกเพียวเตสจ่อบอร์ตีจีพีเซจนเจียจันได้เมียนกำนันกันแต่จราโจลหมกตุสนากัมพูชี ตามระยะเตสจอนี้จนเจียจันมวยจำนวนบานเชียดออกกะปราประตีตังประเทศกัมพูชีเพื่อเชียร์มูลฐานขนงกาเพื่อสกรรมเพียบจุมรติประเจียปิไซปีเนี่ยเมียนทนเทียนเนี่ยเมียนบนสะจนเจียจันขณีไอในประเทศจันดอยกาตุต้อนตระบานเพื่อล้างตามประปอนทนีกี แต่อันนี้สมาชิกกองบัญชีไต่เลือกลางถ่ายโยงตามการพัดดอกดมรอยมุกสัญญาประพฤติบัตรละเมอปีสมาชิกจันตึบกับสหประฏิบัติการเชียนดอกกาจับขอดคล้วนจนมาพิจารณ์ได้ตระบาลบรรจุเชียร์หยกยอบตระลับตะการปฏิจันบิงดับใบตะตัวกากระตุ โดยเฉพาะทวีตบัตรตายปัญหากรมสังคมงงเงินจุมรัตเตียประตามประปอนอังเทอร์เน็ตเชื่อเรื่องได้ทวีล้างสำหรับจนเจียจันคณีไอเมนเปิดก็ปัญไตรูปพิบนี้อาจเพื่อออยปักปอลดาวสวัสดิพิบเนี่ยบินยกชั้นในขนงปฏิกรรมวิเชียร์พองได้กิกูแต่ปงเริงฉบับสไลปิกากรุกรองจนบอร์ตินี้ออยบานเบิงมัดบรรทายเตี้ยดับใบเชื่อเวียงกาวีดำไลทากัมพูเชียเจียตีตั้งดองเอสรุลขนงกาเพื่อสกรรมเพียบระบบอุกระตะจน ฉันตามประปอนอังเทอร์เน็ตดับไม่บำบัดปัญหานี้อาญาโทกขมายกู้แต่เมียนกาปีนัดปิจัยปีวัตเมียนจนบอร์เตได้เจียมอกสัญญาบังคอการลงบาดดอสังกุมขมายโดยเจียกระไรจนเจียจันจุมรติประออนไลน์นิจเจดามได้ปุกเกเมียนลัดอภิปรโมลพดมคณีจีจานรอยเนี่ยดอยอาญาโทได้ได้มันบานดังเจียมน ตั้งปีกษัตริย์อเมริกันยูยอร์กไทมส์เลยทั้งไงตีดับบุญคาเซฮายงตุลกาสราวเชื้อทัวร์ดาวิดเชียสทานอันตรายชิดคังศึกษาปัญหายุทธศาสตร์บรรจบสายทากรมชงยังตุนนองจีบานตัวตัวปีอุยเครนหรือมุตเตอร์สำหรับกำจุดมิสซิลหายพยงยังกบานดาวอย่างเลื่อนเติมมกคังบังซาลาบงมิสซิลโมกหรือนี้บานคลายจะจีกรรมทุนในการตั้งสดใสก่อดักเนียโรวิงโรซี่ให้หนึ่งอุยเครนให้ทัดเนจีปัจจุบันเพียบรุ่งระเวกในขนมประปอมสับสารุสี ยังสตับเก้าชายากรอบิเลคาในกรมประชาสันติสุขนำกาปีตังประเทศกัมพูชีทวีเจียมูลฐานขนงกาเพื่อสกรรมเพียบรุ่งระเวกในขนมประปอมสับสารุสี
พร้อมบัญชีดาวสถาบันสำนักสำนักระบอบดุสีดาวเมลและมังการโจรรุมระบอบวิเมียนกำลังติดต่อขนมกัมวิธีมิซีหนึ่งนุ่ยเคลียร์ระบอบกอริคังจึงกรอยปีในยุติเนื้องี้อวกาศอุยเครนดูยูริรัชเชนโกได้เปิดไลน์ขนมซอนิสซาร์โปรดเมียนไทยดอกพรำไซฮานในกรุงกิวบานคัดคอมดอสซาผลยุบบัมพลือถามมอเตอร์แอร์เดปีร้อยห้าสับระบอบกัมจิโรมิซิล เราหดมองโตชนำปีปอนมวยตะเบ้านกุ้มดำเหล่าในรุงจะอุยแกรนยูรมัสหายบังเปียเวียในหนึ่งมิซิลซิโคลนปีหนึ่งซิโคลนใบรุ่ยโมกลุกมีนซอลเตเตอร์อิริซีจำนายอิริซีขนมหน้าบรรทมมกไอลุกเวียมวยพิเตอร์นาคบานได้เตตามกาโยคืนกระบอกหลุนมันตายปนกบ่าวกุนกึศหาตุซีเมียนจำนองมันจะพิบจีมวยกอริคังจึงบานจีโมเตอร์นุไอ้ไอชนะเตตของไตกรงชงยังอย่างงี้ มอสกูเชียร์เพลกาได้ตั้งพิธามตีหมกมันบรรจงโปรตีคามาไวนาตีแต่บัดยูร์ธารุงจะยูชมัสได้พลัดโนเตอร์นี้ทัดในอุยเครนส่งในที่บ่มพดกบันทึกอัธถิบายองปีเดือนนี้ตามสันติอุปนิยุรธรรมมนตรีรัสเซียตุรกันตุอุตสาหกรรมอยู่ที่ลูกดมิตรีโรโกซินขนมสัมผัสไงต่อประมวยไซฮาตามการนาตุรุตุรสไลน์กีอาดรุงจะอุยเครนยูชมัส ไอสหการเราครบฉบับเกี่ยมวยกอริคังจึงแต่บัดปูในไอกระติในโรงจักรนี้ซับไงนอมที่รถโรคการถือในตามปฏิปลายปลายปนปองตีจำในดังระบอบคลุนคางภายในไปใจกระติดอรถตีนาก็ได้ได้ใส่เคลียนจองบานเหมือนเดิมจำในเชดังแบบนี้เจตโนหนึ่งลุยแต่ผู้เกี่ยวกับปงปากขาดไกรมอเตอร์แอร์เดปีรหัสมันไอพลัดบานตีบักมีนการจูรุมระบบปูในไอกระติอุยเครน ลูกโรโกซินก็กัดสมกอดหาโมเตอร์กับพิรุมิซิลเหมือนเมื่อนจิบเตียงกุมหนึ่งหรือจีรูปจำละทีดังใบพลัดบอกจำลองระบบวิ้วคือจำใบเตอร์มีนหรือมวยซ้อมหน้าดาวระบบวิ้วหรือมวยกุมนุ่งไปเจกตีในเครื่องเครื่องในมวยระบบโมเตอร์นี่กูดอกลีนยีถาโซอคืนปีเจตนากรงจุงหยางจองบานไปเจกไปเจียพลัดโมเตอร์มิซิคลุนประพรมสับสายดุซีรุมละถาขนงชนำปีปอนดอกปี ปวดกอริคังจึงปีเนี่ยเจียมมนตรีในสถานตำนางปีนิจกรรมประตินิประจำในซาเทนรถเบลารุสตรัสมันตุลาการกรงกิวกัตตูอจบปุณธนิกิมเนี่ยระยะปีประบายฉน้ำจมพูบอดจารกรรมขนงรงจะยูสมัสสรบหนึ่งลาตะทอลองเกตจิตโกเรแตงุตามระยะอินเทอร์เน็ตก่อบ้านซาละบองอันตรงบรรดาสหกรณีรงจะนุเอาซิโครคลุน จำในอนุประทินกระดับกรรมธิการประเทศพิเศษสีขังเป็กกาอันตรายจิตลูกอันตรายคลิมอจัดตุกสิกไลฟ์แรงกาเธอได้ในยุติพนักงานอวกาศอุยแกรนดูยูรีรัชเชนโกทำมันตุนดงต่อเตะซอกนงสังเพียสเตอร์บิชูสปุนิตไงต่อประมวยไซฮาลูกประสมาจิกรุสีคลิมอเมียมประสาสมใบปุ๊บพนักงานชโลปการอเมริกันตัวก็มันหินยี่อมปีสนามดานไซนาร์บอร์ดสีลอย ขนมเรื่องโมเตอร์กับจุลมิซิลกอริคังจึงปีปรุกี่ยุดดังชบานะถ้าขนมในภูมิศาสตร์การเล็กเชิงมกในกระบายกรงเวลาดิมสตกจงโบปีรุสีเกี่ยวกำลังอยู่ที่บรรทัยระบบกรงผิวหยันเหมือนเมื่อกี้ปรับโนลออสลอยสำหรับรุสีหายรุสีตัวเคียงประตีนาก็ได้คืออัตราการอมินเล็กเชิงมกในกระบายครุ่นที่กำลังอยู่ที่บ้านนี่เลยตุยตัวเองรุสีใจบังคับจัดบังการสมาร์ตได้ปรุงประหยัดเช่นนี้ ปีพุทธศักราช1988ตามวิธีบอมเปอาพุธดอกแดนได้โกเรคังจึงเลยลูกลำนางเรรูซีก็บรรจงบัตเตถาซอมแฮทซอมพอลกูอจูจิงคือกาโบสไลเดถาโกเรคังจึงบานตะตูนโมเตอร์สำหรับกำจุดมิซิคลุนปีอุยเครนตามระยะปุชมุนกันดาลกรมสัมปิดในอันธบดบริหารคลุนปีข้างกระแสนิวยอร์กไทมส์ระบบประเทศที่อนาพิบาลอุยเครนตัว หนึ่งดอยคืนกระทรวงการบอลตีอเมริกันสำแดงนึกได้ปลุกความเหมือนเดิมจมพุกคลำสาอาสบังนุลูกปลอดที่เนื้อตะไบอุยเครนเปโตรปโรเชนโกไทยดาวประมวยเสียบางตุ๊กประกันเนกกรรมการอันตรากระทรวงทางสหประเทศมากาภายในยูทีปเจกติจิมูรอดบอลตีหนึ่งคังดอมเจนเพลตพอลอยู่เถียพร้อมแต่งรุ่งจะยูชมัส กรองการดังนอมในเลขากรมประชาสันติสุขหนึ่งการพิจิตรอุกเรนเอาทุกการซื้อองเกตอย่างละล้อมหนึ่งครุบจุงจุ้ยโดยกรมมองลายมองเหลยจุงวิ่งตำแหน่งและยองปีกาตัวบานไปอุกเรนหนึ่งโมโต้หรือไปเจกุเกียพอลัดเบียสำหรับบังฮอกคำจุลมิซิลกอริคังจึงหายขนมระยะปีใบไถ่แต่เรื่องดีการจุนกอดตามมาเตะแนวพิพิธอุสีการองเกตตอนฮอมนี่แต่ละตะพอลวีมันปีบาตุกีเหลยกรอนตายยืดตุ่มรงกาดังใบอ้อยซาตะตามเร็กออกจัดปนอก
ជាការរំលឹកបច្ចុប្បន្នកូរ៉េខាងជើងស្ថិតនៅក្រោមទណ្ឌកម្មអង្គការសហប្រជាជាតិសេចក្តីសម្រេចចេញដោយក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិហាមិនអោយផ្ទេរទៅឲ្យប្រទេសនេះគឺបច្ចេកវិទ្យាផលិតកម្មជ្រុញមីស៊ីលមិនតែប៉ុណ្ណោះរវាងប្រទេសណាដែលមានបច្ចេកវិទ្យាខាងផលិតកម្មជ្រុញមីស៊ីលគឺគេត្រូវបំពេញតាមកិច្ចព្រមព្រៀងកុំផ្ទេរបច្ចេកវិទ្យានេះទៅឲ្យប្រទេសទីបីឡើយដូចក្រែនក៏ជាហត្ថល
ប៉ដមានដែលចេញផ្សាយនៅស្រុកខ្មែរចាប់អារម្មណ៍លើព្រឹត្តិការណ៍សំខាន់សំខាន់អ្វីខ្លះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់អេងគីមហុងទំព័រមុខរបស់កាសែតភ្នំពេញប៉ុស្តិ៍បានដាក់រូបភាពសមត្ថកិច្ចជួយសែងម៉ូតូប្រជាប្រដ្ឋដែលទទួលរងគ្រោះដោយទឹកជំនន់នៅខេត្តព្រះសីហនុកាលពីម្សិលមិញនៅក្នុងនោះកាសែតបារីកាថាលំនៅឋានពលរដ្ឋជាង40ស្ថិតនៅក្នុងស្រុកស្ទឹងហាវនិងព្រៃនុកបារុងកាជិនលិចតែផ្ទុយពីរូបភាពកាសែតបានឡើងចំណងជើងផ្សេងគឺឯកសារលេខធ្លាយមួយថា NDI រៀបចំយុទ្ធសាស្ត្រជួយ CNRP ឲ្យឆ្នះឆ្នោតកាសែតរាយការណ៍ថាឯកសារលេខធ្លាយពីវិជាស្ថានជាតិប្រជាធិបតេយ្យហៅកថា NDI ដែលផ្ដល់មូលនិធិដោយសហរដ្ឋអាមេរិកត្រូវបានបង្ហាញដល់អ្នកប្រើប្រាស់ Facebook អនាមិកមួយនិងប្រព័ន្ធផ្សព្វផ្សាយក្នុងស្រុកថាអង្គការនេះបានរៀបចំយុទ្ធសាស្ត្រដើម្បីជួយគណបកប្រឆាំងឲ្យឈ្នះនៅក្នុងការបោះឆ្នោតជាតិនាឆ្នាំក្រោយរួមជាមួយនឹងសំណួរត្រូវបានលើកឡើងផងដែរពាក់ព័ន្ធនឹងការចុះឈ្មោះជាអង្គការក្រៅរដ្ឋាភិបាលអន្តរជាតិនៅក្នុងប្រទេសកម្ពុជាទោះជាមិនស្ថិតនៅចំពីទំព័រមុខរឿងនេះក៏បានក្លាយជាប្រធានបទសំខាន់ដែរចំពោះកាសែត Cambodia Daily ពីជំហៀងនៃកាសែតគឺវិជាស្ថានប្រជាធិបតេយ្យក្លាយជាអង្គការចុងក្រោយដែលប្រឈមការចាប់ប្រកាន់ពីរដ្ឋាភិបាលបើតាមខ្លឹមសាររបស់ Daily ដែល Facebook កូនខ្មែរបានរកឃើញនោះក្រៅពីនៅមានការសំកំណត់ផ្នែកនយោបាយរវាងវិជាស្ថានប្រជាធិបតេយ្យ NDI និងគណបកប្រឆាំងហើយនោះរីឯកាសែត Cambodiaលីខ្លួនឯងកាសែតភ្នំពេញប៉ុស្តិ៍និងវិទ្យុបរទេសមួយចំនួនដែលទទួលជំនួយពីសហរដ្ឋអាមេរិកក៏មានជាប់ពាក់ព័ន្ធនៅក្នុងយុទ្ធនាការដែលគេអះអាងថាដើម្បីបង្ខូចកេរ្តិ៍ឈ្មោះគណបកប្រជាជនកម្ពុជាដែរតែយ៉ាងណាក៏ដោយប្រធានរឿងនេះគ្មានឡើងនៅលើទំព័រកាសែតកម្ពុជាថ្មីនិងរស្មីកម្ពុជាយើងក្រឡេកទៅមើលរឿងដែលសំខាន់សម្រាប់កាសែតកម្ពុជាថ្មីនិងបានស្ថិតនៅទំព័រមុខនោះក្នុងដំណើរបេសកកម្មនៅខេត្តស្ទឹងត្រែងសម្ដេចនាយកជោនាយករដ្ឋមន្ត្រីចំណាយពេលប្រមាណជា1ម៉ោងជួបសួរសុខទុក្ខអាជីវករផ្សារសាមគ្គីក្នុងខេត្តស្ទឹងត្រែងចំណែករស្មីកម្ពុជាវិញបានឡើងចំណងជើងធំដិតពណ៌ខៀវគឺក្រសួងបរិស្ថានថាអត្រានៃការបាត់បង់គម្របព្រៃឈើនៅកម្ពុជាមានការធ្លាក់ចុះបើតាមរស្មីកម្ពុជាបាត់ល្មើសព្រៃឈើត្រង់ទ្រីធំលែងកើតមានទៀតហើយប្រធានរឿងនេះក៏គ្មានដែរនៅលើទំព័រកាសែតភ្នំពេញប៉ុស្តិ៍និងដេលីតែរឿងដែលកាសែតនាំគ្នាចាប់អារម្មណ៍នោះស្ថិតនៅទំព័រខាងក្នុងកាសែតនឹងពេញប៉ុស្តិ៍ថាតំណាងសមនុអង្គការសហប្រជាជាតិរូបស្រីរ៉ូណាស្មីតសួរកោចបោរឿងបន្ទប់ស្ថានភាពនិងឱកាសបោះឆ្នោតសម្រាប់ខ្មែរចំណាក់ស្រុកតំណងជាមិនសូវសំខាន់ប្រមាណដែរចំពោះកាសែតរស្មីកម្ពុជាដោយកាសែតបានយករឿងនេះទៅដាក់នៅទំព័រខាងក្នុងឯណោះជាមួយនឹងសេក្រារីការមកថាអ្នករីការពិសេសអង្គការសហប្រជាជាតិកំពុងយកចិត្តទុកដាក់ដល់ការបោះឆ្នោតឆ្នាំ2018តែផ្ទុយពីកាសែតទាំងពីរកម្ពុជាថ្មីបានឲ្យតម្លៃរឿងនេះធំព្រោះបានស្ថិតនៅពីជំហានទំព័រមុខដែលបារីកាមកថាអ្នករីកាពិសេសអង្គការសហប្រជាជាតិសរសើរពីនីតិវិធីកោចបោនៅក្នុងការរៀបចំការបោះឆ្នោតសាច់រឿងនេះគ្មានឡើងនៅលើទំព័រកាសែត Cambodia Daily តែរឿងដែលសំខាន់ចំពោះកាសែតមួយនេះនឹងបានស្ថិតនៅទំព័រមុខនោះគឺលោកញឹកប៊ុនឆៃសំទោសលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនតែលោកសុកអេសាមប្រាប់ Daily ថាគេមិនទាន់ច្បាស់ថាតើការសារភាពកំហុសរបស់លោកញឹកប៊ុនឆៃធ្វើឡើងនៅក្នុងគោលបំណងរក្សាទុកមន្ត្រីគណបកខ្មែររួបរួមជាផ្សេងទៀតឲ្យបានកាន់មុខតំណែងក្នុងជួររដ្ឋាភិបាលឬយ៉ាងណានោះឡើយទាំងកម្ពុជាថ្មីនិងរស្មីកម្ពុជាក៏បានឲ្យតម្លៃទៅលើរឿងនេះដែររឿងនេះគ្មានឡើងនៅលើទំព័រកាសែតភ្នំពេញប៉ុស្តិ៍កាសែតមួយនេះបន្តចាប់អារម្មណ៍ពីអនាគតគណបកអំណាចខ្មែរដែលលោកសួនសេរីរដ្ឋាជាប្រធានត្រូវបានជាប់ឃុំនៅក្នុងពន្ធនាគារគឺក្រសួងហាផ្ទៃតម្រូវឲ្យគណបកនេះបំពេញបែបបទជាថ្មីខណៈដែលកម្ពុជា
ជាថ្មីរីកាមកថាគណៈបកនេះមិនទាន់ឈានដល់ការរំលាយនៅឡើយទេអ្នកនាងចាប់ឲ្យកម្មវិធីព័ត៌មានរយៈពេល២ម៉ោងរបស់វិទ្យុបរិង្គអន្តរជាតិនៅពេលនេះយើងខ្ញុំសូមថ្លែងអំណរគុណចំពោះភក្តីភាពរបស់លោកអ្នកដែលតែងតែបានតាមដានសកម្មវិធីព័ត៌មានរបស់យើងតាំងពីដើមរហូតដល់ចប់ខ្ញុំសូមអរគុណវិសាដែលបានជួយសម្រួលផ្នែកបច្ចេកទេសនៅពេលនេះនាងខ្ញុំអឹមរាជនានិងសក្ការីសូមអរគុណសូមគោរពលា